আমার গাউসুল আজম জিলানীর নাই রে তুলনা, আমার গাউসুল আজম জিলানীর, আমার গাউসুল আজম জিলানীর। এই জগতের কোন ওলি, এই জগতে কোন ওলি তাহার সমান হবে না, নাই রে তুলনা, আমার গাউসুল আজম জিলানীর তুলনা, আমার গাউসুল আজম জিলানীর। বগদাদেরই মিম্বারেতে করলেন ঘোষণা, সকল ওলির কাঁধে আমার কদম দুইখানা। বগদাদেরই মিম্বারেতে করলেন ঘোষণা, সকল ওলির কাঁধে আমার কদম দুইখানা। নত শিরে মেনে নিলেন, নত শিরে মেনে নিলেন সকল গাউসে জামানা, নাই রে তুলনা আমার, নাই রে তুলনা আমার গাউসুল আজম জিলানীর। এই জগতের কোন ওলি, এই জগতের কোন ওলি তাহার সমান হবে না, নাই রে তুলনা আমার গাউসুল আজম জিলানীর, নাই রে তুলনা আমার গাউসুল আজম জিলানীর, নাই রে তুলনা আমার গাউসুল আজম জিলানীর, নাই রে তুলনা। সবাই বলি মারহাবা। এহন খেজুর গাছ ইবার মাঝে খেজুর ধইজ্যে, খেজুর এগুন লাল লাল অইয়্যে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, রাতিয়া যখন বাতাস বায়, বাতাসের মধ্যে ওই লাল লাল খেজুর এগুন টুল্লু টুল্লু ঝরি ঝরি আঁর উডানর মাঝে ফরি যাগই। আঁই যখন নামাজ ফরিবার লাই মসজিদর মাঝে চলি আইস্যি, আঁই চিন্তা গরিদ্দি, ও আল্লাহ, অনে হইয়ন দে হারাম ন খাইবার লাই, অনর মাহবুব নবীয়ে হইয়্যে দে হারাম ন খাইবার লাই। আল্লাহ রে, আঁর প্রতিবেশী খেজুর গাছ লাগাইয়্যে দে, এহন ইতার খেজুর গাছর খেজুর আঁর উডানর মাঝে ফরি থাইক্যে। আঁই যদি নামাজ ফরি যাইতে যাইতে আঁর ছোট্ট ছোট্ট সন্তান অল ঘুমত্তুন উডি গেলে আঁর সন্তান অলে খেজুর এগুন ফাইলে মুখত দি ফেলাইবো। এহন আঁত্তুন তো দ্রুত যন ফরিবো। নবী গো, আঁই দেরি ন গরি ফজরর নামাজসান আদায় গরি, আঁই তাড়াতাড়ি বাড়িত যাইরগই দি, আঁর ফুজ্জি অল ঘুমত্তুন উডিবার আগে খেজুর বিয়াগ্গুন ফেডাই লই, যার খেজুর গাছ ইতার উডানর মাঝে ফেলি দি। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁই তাল্লাই দ্রুত যাইরগই দি, মোনাজাতর মাঝে শরিক অই ন ফারিদ্দি। ও নবী, খেজুর গাছর খেজুর উন তো এহন আঁর উডানত ফরিগিয়ে। আঁর ছোট ছোট মাসুম জাদু অল, ইতারা তো ন বুঝে হালাল হারাম, এনে ফাইলে মাত্তর মুখত দি ফেলাইবো। তো আঁর ফুজ্জি অল উডিবার আগে ইতার খেজুর গুন ইতার একুলে ফাটাই দিদ্দি, যাতে আঁর ফুজ্জি অলর মুখর মাঝে খেজুর এগুন ন আইয়ে ফান। বড় গরি সুবহানাল্লাহ। আঁর রসুল চাই রইয়্যে বা। ও আবু দুজানা, আঁই নবীর সুন্নত, আঁই নবীর হতা, আঁই নবীর আদর্শ তুঁই এইভাবে লালন গইত্তে লাইগ্যো দে। ইয়া রাসূলুল্লাহ, আঁর ফুজ্জি অলরে যদি আঁই এহনত্তুন হারামত্তুন ন বাঁচাইলি, এই সন্তান এগুন তো ডঁর অইলে ফুত ন থাইবো, বেগ্গুন ভূত অই যাইবো। কি অইবো দে? ভূত অই যাইবো। আঁরাত্তুন ফুত বানন্নান দরকার আছে নে নাকি নাই? সন্তান অলরে যদি এইভাবে হারামত্তুন বাঁচাই রাখিত ফাইল্লি, সব ইয়া তো আবার দেখা যার। এরকম চুরি গরি কি? কলা ফাইক্যে, কলার চারা হাডি আনি ফেলাই। হদ্দে আব্বাজান, ইতার মধ্যে ফইর ফারত লাগাইয়্যে দে কলা গাছ, এত্তুন ইয়া কেলার চারা ফাইক্যে দে ইবা হাডি আনি দি। হদ্দে ফুরসু তো কেলার চারা আইন্নে যে নাকি, বউলে হাইত্তে ফারিবান কেলা গাছ তো হাডি আনি ন ফারন না। এন হইয়েরে, ইয়ার ফুজ্জি অলরে ইয়ান হদ্দে আঁর ভাই অলে। অথচ হযরত আবু দুজানা হদ্দে, ইয়া রাসূলুল্লাহ, এই খেজুর যাতে আঁর ফোয়াইন্দর মুখত ন যায়, এতাল্লাই দ্রুত নামাজ ফরিয়েরে বাড়ি যাইরগই দি। আবু দুজানা হতা ইয়ান হঅনর ফরে আঁর রসুলে হদ্দে, ঠিক আছে, চলো। ফজরর নামাজ আদায় গরি, সাহাবায়ে কেরাম আঁর নবীর সাথে আছে, সিদ্দিক আকবর আঁর নবীর সাথে আছে, চলি আইস্যি। রসুলে ডাক দিয়ে, গাছর মালিক হডে? أين صاحب الشجرة؟ গাছর মালিক হো? এন হইয়ের গাছর মালিক ইবা বারি। ইবা হদ্দে, ও নবী, আঁরে কিয়ল্লা ডাইক্কন দে? আঁর রসুল হদ্দে, ও খেজুর গাছর মালিক, এই খেজুর গাছ ইবা আঁই নবীত্তুন বেচো। ইবা আঁত্তুন বেচো। বেইচতাম? ইয়া রাসূলুল্লাহ, এনগরি খেজুর ধরিয়েরে ফাগি গিয়ই, হাইবর টাইমত, বেচিবর টাইমত, ইয়া গাছ অনত্তুন বেচি ফেলাইতাম? হদ্দে জি। কিসের বিনিময়ে? আঁর নবী হদ্দে, ও খেজুর গাছর মালিক, তুঁই আঁরে দুনিয়ার জমিনত খেজুর গাছ ইবা দিবা, আইয়েদ্দা হালিয়া জন্নাতত গেলে এই খেজুর গাছ ইবার বিনিময়ে আঁই নবী তোঁয়ারে গনি গনি 1000 খেজুর গাছ দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। হউয়া খেজুর গাছ দিবো হদ্দে? 1000। খেজুর গাছর মালিক মুনাফেক মিক্কান আছিল তো, ইবা হদ্দে, আঁই গাছ দিয়ুম দুনিয়াত, অনে আঁরে 1000 দিবন দে অডে জন্নাতর মাঝে, ইন তো বউত দেরির হতা। হদ্দে এক্কা দুনিয়াত দিলে ভালা ন অইবো না? বড় গরি হঅ না, নাউজুবিল্লাহ। আঁর নবী হদ্দে, কি হইতা লাইগ্গো? দুনিয়ার উগ্গো খেজুর গাছ আঁই নবীরে বেচিবা, আঁই তোঁয়ারে জন্নাতর মাঝে 1000 দিয়ুম। হউ দিয়ুম দে? 1000 খেজুর গাছ দিয়ুম। এন হঅনর ফরে এই মুনাফেক গাছর মালিক ইবা হদ্দে, আঁই মাইনতাম ন, আঁরে দুনিয়াত দিয়া ফরিবো। অবুক, হতা ইয়ান যহন হযরতে সিদ্দিক আকবরে শুইন্যে, চোগর ফানি ছাড়ি দি রু রু গরি হাঁদি উইট্যে, ও গাছর মালিক, হন নবীর হতা ন মানদ্দে, বিশ্বাস ন গরদ্দে, যেই নবী সারাটা জীবন আঁরা উম্মত অলল্লাই হাঁদেদ্দে, নবীয়ে দুনিয়া ন চাই, নবীয়ে ধন সম্পদ ন চাই, নবীয়ে দুনিয়ার সুখ শান্তি ন চাই। আঁর নবী সব সময় চোগর ফানি ছাড়ি দি আল্লাহরে হদ্দে, ও আল্লাহ, আঁর উম্মত অলরে মাফ গরি দঅ, আঁর উম্মত অলরে আঁই নবীরে দি ফেলঅ, আঁই নবী আঁর উম্মত অলরে বুকত বাজাই বাজাই জন্নাতর মাঝে প্রবেশ গরাই দিত ফাইল্লে আঁই নবী খুশি অই যাইয়ুম গই। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে কোরআন শরীফর মাঝে, ولسوف يعطيك ربك فترضى। ও বন্ধু, অচিরেই আমি আল্লাহ আপনাকে রাজি করব, খুশি করব। নবী হদ্দে, لا أرضى, আঁই নবী খুশি অইতাম ন। واحد من أمتي في النار, যতক্ষণ পর্যন্ত আঁর একজন উম্মত জাহান্নামত থাকিবো, একজন উম্মত, যে উম্মতর কলবর ভিতরে, অন্তরর ভিতরে আঁই নবীর মুহাব্বত, ভালোবাসা আছে, এই রকম উম্মত যদি জাহান্নামত থাকে, আঁই নবী খুশি অইতাম ন। ও আল্লাহ, অনে আঁরে হইয়ন দে খুশি গরিবন, এহন আঁই খুশি অইয়ুম দে, আঁর উম্মত বেগ্গুনরে জন্নাতত দিলি। ও রওজানর আঁর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, আজিয়া আল্লাহর দরবারর মাঝে শুকরিয়া আদায় গরন গই। কেন নবী ফাইলাম দে, হন নবীর উম্মত বনিলাম দে, যেই নবী আঁরা উম্মত অলল্লা হাঁদেদ্দে, আঁরা উম্মত অলরে বেহেস্তত লই যাইবাল্লাই আল্লাহর দরবারর মাঝে ফরিয়াদ গরেদ্দে, ইবেরই আঁর হায়াতুন নবী। বড় গরি হঅ, সুবহানাল্লাহ। নবী, আঁরা অনর দলর মানুষ, অন নবীরে আঁরা মানি, আঁরা বেশি মুহাব্বত গরি। অবুক, وإذا خلوا إلى شياطينهم, যহন শতানর দলর লই সাক্ষাৎ অইয়্যে, আবু জেহেলর হাঁছে গিয়্যে, আবু লাহাবর হাঁছে গিয়্যে, ইতারা হদ্দে, তোরা মুসলমানর মজলিসত কিয়ল্লা গিয়স, মুসলমানর নবীর হাঁছে কিয়ল্লা গিয়স হঅ। ইতারা হদ্দে, আঁরা গেইলাম দে মুসলমান অলরে ধোঁকা দিবাল্লাই। আঁরা তো মুসলমানর নবী ইবারে ন মানি, আঁরা মুসলমান এগুনরে মুহাব্বত ন গরি। তো তোঁয়ারা কিয়ল্লা গিয়ো? ধোঁকা দিবার লাই গেইলাম দে। قالوا إنا معكم, আঁরা তো তোঁয়ারার দলর মানুষ। বড় গরি হঅ না, নাউজুবিল্লাহ। এই রকম কিছু মুনাফেক আছে না নাকি নাই? ও ভাই অল, কাফের অলত্তুন বড় মারাত্মক অইয়ে দে মুনাফেক। আল্লাহ এগুনত্তুন আঁরার ঈমান আকিদারে হেফাজত গরক। বড় গরি হঅ, আমিন, আমিন। সিদ্দিক আকবর রু রু গরি কান্দি উইট্টে। আঁর রসুলে তোঁয়ারে হদ্দে বেহেস্তর মাইদে খেজুর গাছ 10 দিবো, হবো দিবো দে? 10। তুঁই উগ্গুয়া দিত ন ফারিবা? হঅ দিতাম ন। ইন হিসাব বউত দিন ফরে ইন, এতদিন আঁই মানি ন ফাইজ্জুম। ইয়া দিয়া ফরিবো। এন হইয়েরে সিদ্দিক আকবর হদ্দে, ঠিক আছে, আঁত্তুন অমুক জাগার মাইদে 10 খেজুর গাছ আছে। ইবা হদ্দে আঁই জানি অনত্তুন খেজুর গাছ আছে দে ইয়ান। এগুন লেকিয়েরে ফরিয়েরে তোঁয়ারে খেজুর গাছ 10 দি ফেলাইয়ুম। এই উগ্গুয়া ইবা তইলে আঁর নবীরে বেচো। বড় গরি হঅ না সুবহানাল্লাহ। এন হইয়ের খেজুর গাছর মালিক খুশি অইয়ে। এবার হাসের, ও সিদ্দিক আকবর, এন মনর মতো হতা কেনে হইলা? আঁত্তুন উগ্গুয়া খেজুর গাছ, যিবার গোড়া আঁর উডিনত আগা গিয়ে দে আবু দুজানার আঙ্গিনার মাইদে। ইবা এত আঁত্তুন বেচিলে ভালা অর, তইলে আঁরে 10 যহন খেজুর গাছ দিয়ো, এবার আঁই খুশি অইলাম। সিদ্দিক আকবর, আঁর নবীর লাই কোরবান অই গিয়ে দে অবা, নবীর লাই ধন সম্পদ বিয়াগ্গিন দিয়ে নাকি ন দে? সিদ্দিক আকবর হদ্দে, النظر إلى وجه رسول الله صلى الله عليه وسلم। নবী রে নবী, আঁই সিদ্দিক আকবরত্তুন এনে চোখ খুলিয়েরে আসমান চাইতো মনে ন হর, জমিন চাইতো মনে ন হর, চন্দ্র সূর্য চাইতো মনে ন হর, বউ বেটি চাইতো মনে ন হর, মুহাব্বতর আত্মীয় স্বজন চাইতো মনে ন হর। ও সিদ্দিক আকবর, অনত্তুন কি চাইতো মনে হদ্দে? হযরতে সিদ্দিক আকবর হদ্দে, ও রসুল, 24 ঘন্টার প্রতি ঘন্টার, প্রতি মিনিটের প্রতি সেকেন্ডে, প্রতি মুহূর্তে আঁই সিদ্দিক আকবরে এই কফালর দুয়ো চামড়ার চোখ দিয়েরে অনে নবীর নুরানি চেহারা মুবারক চাই থাকন, আঁই সিদ্দিক আকবর বেশি ভালোবাসি। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। ہر کہ عشق مصطفیٰ سامانی اوست، بہرہ بر در گوشۂ دامانی اوست۔ صلوٰۃ یا۔ আহা, সিদ্দিক আকবর হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু শুধু অনরে চাই চাই থাইকতে মনে হদ্দে। বড় গরি হঅ না, সুবহানাল্লাহ। নবীর মতো সুন্দর স্রষ্টার পরে সৃষ্টির মধ্যে আর কিছু আছে না? আল্লায় আঁর নবীর ন্যায় সুন্দর কিছু বানাইয়ে না? এতল্লা হাদায়েকে বখশিশর মধ্যে আঁর আলা হযরতে হদ্দে, لم يأت نظيرك في نظر مثل تو نشد پیدا جانا، جگ را چه کو تاج ترے سر سوں ہے، تجھ کو شاہ دوسرا جانا۔ مرحبا یا۔ হারাফ লানি হবা। আঁর সিদ্দিক আকবর হদ্দে, ও নবী, আঁর কোয়ালর চোখ দিয়েরে অনরে চাই থাকন না, আঁই বেশি বেশি পছন্দ গরি, ভালোবাসি। ও নবী, আল্লায় আঁই সিদ্দিক আকবররে আয়েশা সিদ্দিকা নামর উগ্গো মহিলা, উগ্গো কন্যা সন্তান দান গইজ্জে দে। আর আয়েশা সিদ্দিকারে অনর বিবি হিসেবে অনর নুরানি কদমত অনর হাছে রাখি দন্নান আঁই সিদ্দিক আকবর বেশি বেশি পছন্দ গরি। বড় গরি হঅ, সুবহানাল্লাহ। এই সিদ্দিক আকবর ইবা আঁর নবীর বাল্যকালের বন্ধু, ইবা আঁর নবীর যুদ্ধের সাথী, আঁর নবীর নামাজের সাথী, আঁর নবীর সাথে গারে সুরর মাঝে, অবুক মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ যাদ্দে, আঁর নবীর ফোয়ারে গর্তর ভিতরে অবস্থান গইজ্জে দে। 3 দিন 3 রাইত ফইজ্জন্ত আছিল দি, বিষাক্ত সাপে কামড় দিয়ে দে। সিদ্দিক আকবর চোগর ফানি ছাড়ি দি হাইন্দি, তারফরও আঁর নবীর ঘুম ন ভাঙে, নবীরে ন ডাকে। এই সিদ্দিক আকবর ইবা মাতি উইট্টি, ও খেজুর গাছর মালিক, আজিয়া নবীর হাতত্তুন যদি গনি গনি 10 খেজুর গাছ ন লদি অয়, তইলে তোঁয়ারে আঁর বাগানত্তুন খেজুর গাছ 10 তোঁয়ারে বুঝাই দিয়ুম, তারফরও এই খেজুর গাছ ইবা আঁর নবীর হাছে বেচো। এবার খেজুর গাছর মালিক খুশি অইয়্যি, আচ্ছা ঠিক আছে, আঁই আঁর নবীর হাছে এই খেজুর গাছ ইবা বেচিলাম, 10 খেজুর গাছ তোঁয়াত্তুন বুঝি ফাইলাম। সিদ্দিক আকবর খুশি অইয়্যে, আঁর হায়াতুন নবী, জিন্দা নবী, আবু দুজানারে হদ্দে, আবু দুজানা, এই খেজুর গাছর মালিক আজিয়ত্তুন তুঁই, আঁই নবী যাইর গই। আঁর নবী বিদায় লইয়েনে সিদ্দিক আকবর সহ আঁর নবীর ফোঁয়ারে বিয়াগ্গুন চলি আইস্যি। এইদিকে খেজুর গাছর মালিক রাতিয়া বিবির লই পরামর্শ গরের, ও বিবি, আঁই বেশি লাভবান অইলাম। ও স্বামী, কেমনে? হদ্দে আঁই তো খেজুর গাছ যিবা বিক্রি গইজ্জি, যিবা নবীর হাছে বেচিলাম, এই খেজুর গাছ ইবা তো বর্তমান আঁরও আঙ্গিনাত আছে, আঁরও উডইনত আছে। আবার আরেক দিকে সিদ্দিক আকবরত্তুন গনি গনি 10 খেজুর গাছ ফাইলাম। ও স্বামী রে, অনে তে খেজুর গাছ ইবা বিক্রি গইজ্জন, ইবা তো অনর নাই। হদ্দে আঁর ন তাইলেও রাতিয়া বাতাস বাই বাইয়েরে লাল লাল খেজুর গাছ যেগুন ফরি যাইবোই, খেজুর যেগুন ফরিবো, আবু দুজানা ঘুমত্তুন উডিবার আগে আঁই গভীর রজনীতে উডিয়েনে ইতর উডইনত্তুন খেজুর গাছ বিয়াগ্গুন, খেজুর বিয়াগ্গুন ফেডাই লইয়েনে আঁই ঘরর ভিতরে আনি ফেইল্লুম। বড় গরি হঅ, নাউজুবিল্লাহ। হন্ডিল্লা নিয়ত হারাপ চঅ না বা, বেচি ফেলাইয়্যি, তারফরও হদ্দে খেজুর হাইতে নইদ্দুম, রাতিয়া খেজুর বেগ্গুন আনি ফেলাইয়্যুম। এইদিকে ফজরের আজান অইয়্যি, হযরতে আবু দুজানা নামাজ ফরিবার লাই মসজিদর মাঝে চলি আইস্যি। নামাজ চান আঁরাত্তুন লাইবো নাকি ন লাইবো? ও বাজান, আজিয়া নামাজ ফরিগন দে, হত সুন্দর লাগে জানো না? ইমাম একজন বইন্যি, আঁরা মুক্তাদি বইন্যি, ছোট বড় ধনী গরিব হনো পার্থক্য নাই। বিয়াগ্গুন কাতারর মাঝে কাঁধের সাথে কাঁধ মিলাই মিলাই রুকু গইজ্জি দি, সিজদা গইজ্জি দি, এই নামাজর ভিতরে একখান সমতা, মুহাব্বত, ভালোবাসা সৃষ্টি অইয়্যের নাকি নয়? আল্লাহ আঁরারে নামাজচান হেফাজত গরিত ফারিবান তৌফিক দান গরক, বড় গরি হঅ, আমিন, আমিন। সালাতুন ইয়া। گر تو خواهی همنشینی با خدا، گو نشینی در حضور اولیا. صلاة یا علیکم. আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আঁরার ফুজ্জি অলরে আঁরাত্তুন হারামত্তুন বাঁচাই রাকন্নান দরকার আছে না নাকি নাই? কেন গরি বাঁচাই লদ্দে দেইক্কন নে বা। আঁর রসুল খুশি অইয়্যি, আবু দুজানা, আঁই নবীর এক্কান আদর্শ এন গরি লালন গইত্তে লাইগ্যো দে তুঁই। আঁর রসুল খুশি অই ইয়া খেজুর গাছ ইবা কিনিয়েরে আবু দুজানারে দিয়ে নাকি ন দে? দিয়্যে বা। ফজরের আজান অইয়্যি, আবু দুজানা মসজিদত গিয়ে নামাজ ফরিবার লাই। কি ফরিবার লাই? নামাজ ফরিবার লাই, নামাজ আদায় গরিবার লাই মসজিদত গিয়ে। নামাজ শেষ গরিয়েনে আবু দুজানা যখন বাড়ির দিকে রওয়ানা দি, আইস্তে আইস্তে উডইনর মাঝে ঢুকের, দেখা যাদ্দে দরজার সামনে, হদ্দে আঁরও আঙ্গিনাত, আঁরও উডইনর মাঝে উগ্গো ডঁর খেজুর গাছ দেখা যার। বড় গরি হঅ, সুবহানাল্লাহ। আঁর উডইনর মাঝে খেজুর গাছ কে দেখা যার? আঁত্তুন তো এত্তর উগ্গো খেজুর গাছ নাই। এই খেজুর গাছ ইবা আঁর উডানত হত্তুন আইলো? আঁই যাইদ্দে ইয়ান বরাবর আঁর ভিডে, আঁর ঘর ঠিক আছে কিনা? ভালা গরি শরীল ধরি চাদ্দে, বেগ্গিন ঠিক আছে। হদ্দে আঁর উডানর মাঝে খেজুর গাছ দেহা যার। যিবা একটু কেল বেহাম ইক্কেন। ও বউ, আঁর উডানর মাঝে খেজুর গাছ ইবা যখন দেহা যার, আঁর প্রতিবেশীর ঘরত যিবা খেজুর গাছ আছিল, ইবা আছে কিনা চেক গরি চাই। এনে খিয়াল গরি চাদ্দে, ওই প্রতিবেশীর যিবা খেজুর গাছ আছিল, ইবা রাতিয়ার ভিতরে হযরতে আবু দুজানার উডানর মাঝে চলি আইস্যে দে। বড় গরি হঅ, সুবহানাল্লাহ। ইতে মনে মনে চিন্তা গরেদ্দে, রাতিয়া খেজুর যুন ফরিবো, বেগ্গুন আঁই ফেডাই আনি ফেলাইয়ুম। ইয়া দেহা যাদ্দে গাছর দুসহ আবু দুজানার উডানত আগিয়ে, বড় গরি সুবহানাল্লাহ। হনকিয়ে কুড়ি আইন্যে দে এরকম হনো চিহ্ন নাই, হনো গর্ত দেহা ন যার। ও বউ, গাছ ইবা আবু দুজানার আঙ্গিনা চলি আইস্যে। অনরা হন চাই, খেজুর গাছে নবী চিনে নাকি ন চিনে? ও বউ, খেজুর গাছে টের ফাইয়ে দে, আঁর হায়াতুন নবী, জিন্দা নবী। আঁই খেজুর গাছরে হাল্লাই কিন্নি, আঁই খেজুর গাছ তো জানি, কিন্তু মালিকে মনে মনে চিন্তা গরেদ্দে, রাতিয়া খেজুর যুন ফরিবো, উন ফেডাইয়েরে ঘরত ঢুকাইবো। কিন্তু খেজুর গাছ হদ্দে, আঁরে তো আঁর মদিনার রসুলে কিন্নে দে আবু দুজানার ফুজ্জি অলল্লাই। আঁই তোর উডানত কিয়ল্লা ফরি থাইক্কুম? এন হইয়েনে ওই খেজুর গাছ ইবা মুহূর্তের ভিতরে, আবু দুজানা, আঁই তোঁয়ার উডানর মাঝে চলি আইলাম দে। বড় গরি হঅ, সুবহানাল্লাহ। কেন গরি চিনে দেইক্কন নি অবা, ساعتیش شجر نطق الحجر شق القمر بإشارته، الله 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 الله، الصبح بدا من طلعته، والليل دجا من وفرته، الله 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 الله. كنز الكرم مولى النعم هادي الأمم لشريعته، الله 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 الله، صلاة يا রাতিয়ার ভিতরে খেজুর গাছ ইবা চলি আইস্যে। ও বউ, খেজুর গাছে ফইজ্জন্ত নবীরে চিনে। ও আবু দুজানা, আঁই খেজুর গাছরে কিন্নি দে অনর ফুজ্জি অলল্লাই। আঁর নবী আঁরে হাল্লাই কিন্নি, আঁই খেজুর গাছ ইয়ান জানি। এ হতাল্লাই এই মুনাফিকর আঙ্গিনার মাঝে আর দেরি ন গরি, অনর উডানর মধ্যে, অনর আঙ্গিনার মধ্যে চলি আইস্যি দি। এবার চিন্তা গরি চঅন বা, আবু দুজানা হারামরে এমন ভাবে ডরাইয়ে দে, ভয় গইজ্জে দে, নিজেও না খায়, ফুজ্জি অলর মুখর মাঝে ন দে। আঁর নবী এমন ভাবে মুহাব্বত গইজ্জে দে, ও আবু দুজানা, আজিয়া আঁই নবীর এক্কান আদর্শ, উত্তম আদর্শ নবীর হাছে আছে না নাকি নাই? আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, لقد كان لكم في رسول الله أسوة حسنة। বান্দারে, উসওয়ায়ে হাসানা, উত্তম আদর্শ আমেরিকাত ন ফাইবা, লন্ডনর জমিনত ন ফাইবা, ওমানত ন ফাইবা, চীন দেশর মাঝে ন ফাইবা, রাশিয়া গেলে ন ফাইবা, জাপানত ন ফাইবা, মালয়েশিয়া ন ফাইবা। ও আল্লাহ, উত্তম আদর্শ হডে ফাইয়ুম দে? আল্লাহ হদ্দে, ফি রাসূলিল্লাহি উসওয়াতুন হাসানা, তোঁয়ারার লাই উত্তম আদর্শ একমাত্র আঁর নবীর নুরানি কদমত। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই নবীর হতা মানি চলন্নান দরকার আছে না নাকি নাই? আল্লাহ হদ্দে কোরআনুল কারীমর ভিতরে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ঈমানদার অল, লা তুকদ্দিমু বাইনা ইয়াদাইল্লাহি ওয়া রাসূলিহি। ও দুনিয়ার ঈমানদার অল, যারা আল্লাহরে মাইন্যো, নবীরে বিশ্বাস গইজ্জো, হনিকিয়া নবীর আগে আগে ন যাইয়ো, নবীর আগে কদম ন বাইজ্জো, নবীত্তুন বড় ডঁর ন কুয়ালাইয়ো। আল্লাহ হদ্দে শুধু ইয়ান ন, আঁর নবীর দরবারত গেলে বড় আওয়াজে ডঁর গরি মাতিতো ন ফারিবা, হতাও হইত ন ফারিবা। আল্লাহ হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ঈমানদার অল, লা তারফাউ আসওয়াতাকুম, তোঁয়ারার কণ্ঠস্বর, তোঁয়ারার আওয়াজরে বড় ন গরিবা, ফাওকা সাউতিন নাবী, আঁর নবীর কণ্ঠত্তুন বড় তোঁয়ারার কণ্ঠরে বড় ন গরিবা। আঁর রসুলরে তোঁয়ারা যেমনি ভাবে একজন আরেকজনরে নাম ধরি ধরি ডাকো, এইভাবে নবীরে ন ডাকিবা। রসুলর কদমত আইলে নবীরে হইবা দে, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ। সাহাবায়ে কেরাম অলে আঁর নবীর কদমত আইলে, ফিদাকা আবি ওয়া উম্মি ইয়া রাসূলাল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এইভাবে সাহাবায়ে কেরাম অলে আঁর নবীর ইজ্জত গইজ্জে দে, আঁর নবীর তাজিম গইজ্জে দে। হারন কিয়া? নবীর দরবারর আদব ইয়ান দুনিয়ার হনো মানুষে শিক্ষা দিয়ে দে ন। আল্লাহর কোরআন শরীফ খুলিছন, 26 নম্বর পারা সূরাতুল হুজুরাত। আল্লাহ নিজে আল্লাহর বন্ধুর দরবারর আদব শিক্ষা দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। তো হনিকিয়া যদি চুল ফরিমান বেয়াদবি গরে, ইবার আমল আল্লাহর দরবারত কবুল অইবো না? ইবার ঈমান থাইবো না? আল্লাহ হদ্দে, আন তাহবাতা আমালুকুম, ও বান্দা, যত আমল গরিলা, আমালুকুম, আমলর বহুবচন আমাল, আমালুকুম, তোঁয়ারার নামাজ ধ্বংস অই যাইবোই, তোঁয়ারার রোজা ন থাইবো, তোঁয়ারার হজ ন থাইবো, তোঁয়ারার যাকাত ন থাইবো, তোঁয়ারার কবর জিয়ারত ন থাইবো, তোঁয়ারার কোরআন তেলাওয়াত ন থাইবো, তোঁয়ার জিকির আজকার তসবিহ তাহলিল, সমস্ত নেক আমল, যত আমল আছে, ইন বিয়াগ্গিন নষ্ট অই যাইবোই, ইন বিয়াগ্গিন ধ্বংস অই যাইবোই। যদি নবীর কলিজার মাঝে আঘাত দিয়ো দি অয়, নবীর শানত যদি চুল ফরিমান বেয়াদবি গইজ্জো দি অয়, আঁর রসুল হুজরা শরীফত্তুন বাইরি, আঁর নবীর নুরানি হাত মুবারকর মাঝে এক্কান চুল মুবারক দেহা যার। আঁর নবী ডাক দিয়ে দে, হে আলী, আঁই নবীর হাতর মাঝে কি আছে? নবী গো, অনর হাত মুবারকর মাঝে চুল মুবারক দেহা যার। নবী হদ্দে, ইয়াকুলু মান আযা শা'রাতাম মিন শা'রি ফাল জান্নাতু আলাইহি হারাম। ও মৌলা আলী শেরে খুদা, শুনো, শুনো, কিয়ামত পর্যন্ত আঁই নবীর যত উম্মত আইবো, ও উম্মত, তোঁয়ারা বিয়াগ্গুনে জানি রাখো, শুনি রাখো, যদি আঁই নবীর এই রকম এক্কান চুল মুবারকরে হনিকিয়া যদি হষ্ট দেয়, অর্থাৎ আঁই নবীর শানত যদি হনিকিয়া চুল ফরিমান বেয়াদবি গরে, ফাল জান্নাতু আলাইহি হারাম, আল্লাহ ইবার লাই জান্নাত ইয়ান হারাম গরি দিবো, ইবা জাহান্নামি। বড় গরি হঅ, নাউজুবিল্লাহ। আল্লাহ আঁরার কলবর ভিতরে আঁর নবীর মুহাব্বত ইয়ান ফিট গরিত ফারিবান তৌফিক দান গরক, বড় গরি হঅন না আমিন। আরো বড় আওয়াজে হঅন না আমিন। সালাতুন ইয়া হর কস পে মুস্তাফা সামানে উস্ত, বহর বর দর গোশায়ে দামনে উস্ত। সালাতুন ইয়া আলাইকুম। তো হইতাম আছিলাম দে, আঁরার সন্তান অলরে আঁরা যদি সুশিক্ষা দিলে, ইসলামী শিক্ষায় শিক্ষিত গরিত ফাইল্লে, এই সন্তান এগুন বড় অনর ফরে মসজিদমুখী অইবো, মা বাফরে ইজ্জত গরিবো, সমাজর মাঝে জনকল্যাণমূলক হাজ গরিবো, ঠিক না বেঠিক বা? মা বাফ, এন্ডিল্লা মা বাফর ইজ্জত গরো, মা বাফরে সম্মান গরো। ও ভাই, আরেক বিষয়বস্তু দিয়ো দে, মুহাব্বতর মা বাফ হত বড় নিয়ামত। হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারর মাঝে ফরিয়াদ গরের, আল্লাহ, আঁই ইন্তাকিয়া শহরত্তুন মুলকে শামত যাইয়ুম, আঁই সিরিয়ার জমিনত যাইয়ুম। ও আল্লাহ, আঁর উগ্গো বাহনর ব্যবস্থা গরি দন, আঁর উগ্গো সাওয়ারির ব্যবস্থা গরি দন। আল্লাহ হদ্দে, ও মুসা কালিমুল্লাহ আলাইহিস সালাম, আঁই তো অনরে সাওয়ারি নঅ দ্যুম। ও খোদা, কেন? অনে তো চাইলে মুহূর্তর ভিতরে আঁরে সাওয়ারির ব্যবস্থা গরি দিত ফারন। মুসা নবীর জামানার মাঝে এরোপ্লেন নঅ আছিল, বিমান হেলিকপ্টার নঅ আছিল, কার মাইক্রো নঅ আছিল। ইতারা এক জাগাত্তুন আরেক জাগাত যাইতো দে, উট লই, গাধা লই, খচ্চর লই চলাফিরা গইত্তো দে। এতাল্লাই মুসা আলাইহিস সালাম আল্লাহর দরবারর মাঝে ফরিয়াদ গইজ্জে দে, ও আল্লাহ, আঁর উগ্গো সাওয়ারির ব্যবস্থা গরি দন। আল্লাহ হদ্দে, মুসা, দিতাম নঅ। ও বাজি, আল্লাহ চাইলে দিত ফারে নাকি নঅ ফারে? আল্লাহ হদ্দে কুরআনুল কারীমর ভিতরে, ইন্নাল্লাহা আলা কুল্লি শাইইন কদির। আমার আল্লাহ সর্বময় ক্ষমতার মালিক, এমন শক্তিধর আল্লাহ, যিয়ান চায় ইয়ান আল্লায় ফারে। বড় গরি হঅ, সুবহানাল্লাহ। মুসা নবী হদ্দে, আল্লাহ, আঁরে নঅ দিবন? হদ্দে দিতাম নঅ। ও আল্লাহ, কিয়া? হদ্দে দিয়ুম দে আঁসা, তবে সরাসরি নঅ দ্যুম, অনরে আরেকজনর মাধ্যমে দিয়ুম দে। আল্লাহ, হার মাধ্যমে আঁরে সাওয়ারি দিবন? আল্লাহ হদ্দে, মুসা, সুজা সুজা জংলার ভিতরে চলন, ওই জংলার ভিতরে আঁর উগ্গো যুবক বান্দা থিয়াই থিয়াই নামাজ ফরের। ওই যুবক ইবাত্তুন অনে সাওয়ারি তালাশ গরিবন, ইবা অনরে সাওয়ারির ব্যবস্থা গরি দিবো। হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাম আর দেরি নঅ গরে, আল্লাহর হুকুমে ওই জংলার ভিতরে প্রবেশ গইজ্জে। ঢুকন মাত্র দেখের দে বা, এডে উগ্গো যুবক আবেদ, ইবা থিয়াই থিয়াই নামাজ আদায় গরের। হযরতে মুসা নবী এন্তেজার গরের। হুজুর, ওয়েটিং আছে। যুবক ইবা নামাজ শেষ গইজ্জে। অবুক, নামাজ শেষ গরনর ফরে যুবক ইবা হদ্দে, ও মুসা আলাইহিস সালাতু ওয়াস সালাম, অনে আঁর হাঁছে কিয়ল্লাই আইস্যন দে? অবা, আঁই আইস্যি দে নঅ, আল্লায় আঁরে আইস্তো হইয়্যে দে। বড় গরি হঅ, সুবহানাল্লাহ। ও মুসা কালিমুল্লাহ, অনে উগ্গো উলুল আজম পয়গম্বর, অনে উগ্গো জলিলুল কদর পয়গম্বর, এত উগ্গো নবী, যার উপরে আল্লায় আসমানি কিতাব নাজিল গইজ্জে দে, তাওরাত কিতাব নাজিল গইজ্জে দে। ও মুসা আলাইহিস সালাম, কুহে তুর ফাআরত যাইয়েরে আল্লাহর লই হতা হন দে, এত উগ্গো নবী, আঁর হাঁছে কিয়ল্লাই আইস্যন? অনে খবর দিলে আঁই তো অনরার হাঁছে যাইত ফাইত্তাম। নারায়ে তাকবীর। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, যুবক, আল্লাহ আঁরে ফাটাইয়্যে দে অনর হাঁছে আইবার লাই। বড় গরি সুবহানাল্লাহ। হদ্দে, আঁই তো মুলকে শামত যাইয়ুম, আঁর উগ্গো সাওয়ারির ব্যবস্থা গরি দঅ। এবার যুবক ইবা ডানে বামে সামনে পিছনে চতুর্দিকে ফিরি ফিরি চার, হনো উট, গাধা, ঘোড়া, সাওয়ারি দেহা নঅ যার। ও মুসা কালিমুল্লাহ আলাইহিস সালাম, অনে একটু গরি অপেক্ষা গরন। মুসা আলাইহিস সালাম তৈয়ার অই দেহা যাদ্দে কিছুক্ষণ ফরে আকাশ পথে শাঁ শাঁ গরি উড়ি উড়ি আইয়েদ্দে মেঘর টুকরা মেউলা। মেউলা যখন আইয়ের, যুবক ইবা মেউলারে ডাক দি, ও মেঘ, নিচে নাম। বড় গরি সুবহানাল্লাহ। এন হইয়েরে বা, আকাশর মেউলা ইয়ান এনে নিচে নামি আইস্যে। যুবক ইবার কদমত চলি আইস্যে। বড় গরি সুবহানাল্লাহ। আঁইও তো অনে ডাকিলে আইবো না? কিন্তু আল্লাহর ওলি অলে ডাকিলে আইয়ে নাকি নঅ আইয়ে? হযরতে মুসা শাহ রহমতুল্লাহ ডাকিলে আইবো নাকি নঅ আইবো? আঁর গাউছে পাকে ডাকিলে আইবো নাকি নঅ আইবো? অবুক, এনে ডাক দিয়ে মতো চলি আইস্যে। হুজুর, আঁরে কিয়ল্লাই ডাইক্কন দে? ও মেউলা, ইবা অইয়্যে দে আল্লাহর নবী, যিবা আল্লাহর লই হতা হঅ দে, যার উপর আসমানি কিতাব নাজিল অইয়্যে দে, হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম, হুজুর যাইবো দে মুলকে শামত, ও মেঘ দেরি ন গরি হুজুররে ফঁছাই দঅ। মুসা আলাইহিস সালাম মেওলার উপর আরোহণ গইজ্যে, এই মেঘ ইয়ান আকাশ পথে উড়ি উড়ি যারগই। মুসা নবী সজিদাত ফরি আল্লাহর দরবারর মাঝে টেলিফোন গরি দি, ও আল্লাহ, অনে আঁরে সরাসরি সওয়ারি দিত ফাইত্তান, আর উগ্গা যুবকর মাধ্যমে সওয়ারি দিয়ন দে। ও খোদা, যুবক ইবার যেই পজিশন মর্তবা দেখিলাম, ইবে জমিনত থিয়াইয়েরে আকাশর মেওলারে ডাক দিলে, আকাশর মেওলা জমিনত নামি আইয়্যে। ও খোদা, এই মর্তবা কিভাবে হাসিল গইজ্যে? যুবক ইবা কি আমল গইজ্যে দে? ইক্কিনি আঁই মুসা আলাইহিস সালামরে হন না। আল্লায় ডাক দি, ও মুসা কালিমুল্লাহ, এই যুবক ইবা মুহাব্বতর বাফরে ইজ্জত গইজ্যে দে, মারে ইজ্জত গইজ্যে দে, মা বাফর খেদমত গইজ্যে দে, মার দিল ইয়ান খুশি গইজ্যে, মায়ে আঁই খোদার দরবারর মাঝে ফরিয়াদ গইজ্যে দে, আল্লাহ, আঁর ফুতত্তুন যেই মুহূর্তে যিয়ান চাই, ইয়ান আঁরে আনি দিয়্যে, আঁই কাফড় খুঁজিলে কাফড় দিয়্যে, থাকিবার লাই ঘরর ব্যবস্থা গরি দিয়্যে, খানা আইটেমর ব্যবস্থা গরি দিয়্যে। ও আল্লাহ, আঁর ফুতত্তুন যিয়ান চাই, ইয়ান আঁই মারে দিয়্যি। এবার আঁই মা খুশি অইলাম দে, অনর দরবারর মাঝে ফরিয়াদ গরির দে, ও মুনিব, আঁর সন্তান ইবা অনত্তুন কিছু চাইলে, আঁর ফোয়া ডাক ইবা মিছা ন গরিবন, আঁর ফোয়া যিয়ান চাইবো, ইয়ান অনে দান গরিবন। বড় গরি হঅ, সুবহানাল্লাহ। আঁরে বিষয়বস্তু যিবা দিয়্যে রে বা। তইলে আঁরা মা বাফর কদর গরন, ইজ্জত গরন, মা বাফর খেদমত গরন, মা বাফরত্তুন দোয়া লন্নান দরকার আছে না নাকি নাই? হবুক মার সেবা গইজ্যে দে, মা যখন দোয়া গরি দিয়্যে, আঁর নবী হঅদে তিন প্রকারর মানুষ দোয়া গইত্যে দেরি, দোয়া কবুল অইতে দেরি নাই। لا شك فيهن, হনো সন্দেহ নাই ওবা। এর ভিতরে মজলুম ব্যক্তি দোয়া গইল্যে দোয়া কবুল, মুসাফির দোয়া গইল্যে দোয়া কবুল। আর নিজর মা বাফ যদি সন্তানর লাই দোয়া গরে, দোয়া ইয়ান মুহূর্তর ভিতরে কবুল। বলো না সুবহানাল্লাহ। ইয়া মায়ে দোয়া গইজ্যে দে, আল্লাহ এমন ভাবে কবুল গইজ্যে দে, ফোয়া ইবার ডাক মিছা ন গরে, যিয়ান চায় আল্লাহ ইয়ান দান গরে। ও মুসা, দেইক্কন না, হঅদে মা বাফর খেদমত গইল্যে, আঁই খোদা এনিক্কা দান গরি দেরি। ও আল্লাহ, আকাশর মেওলা পর্যন্ত চলি যাইয়্যে দে, হঅদে তো শুধু ইয়ান ন। এই ফোয়া ইবা যদি হঅদে আল্লাহ, মুহূর্তর ভিতরে আসমানরে জমিন, জমিনরে আসমান বানাই দঅ। এন হইলে হঅদে আঁই বদলি ফেলাইয়ুম দে কিয়া? মা বাফর দোয়ায়। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহ আঁরারে মা বাফর কদর গরিত ফারিবান তৌফিক দান গরক, বড় গরি হঅ না আমিন। ও ভাই, ইবা অইলদে বড় আবেদ, ইবা অইলদে বড় উগ্গা আবেদ আছিল। আঁর নবীরে, আল্লাহরে মাইন্যে দে, মুসা আলাইহিস সালামরে মাইন্যে দে, মা বাফর কদর গইজ্যে দে, এই রকম উগ্গা যুবক আবেদ। ইবা যখন আল্লাহর দরবারর মাঝে চাইয়্যে, আল্লাহ এন গরি দান গইজ্যে দে। নুজহাতুল মাজালিস কিতাবত এইভাবে আইস্যে, হুজুর যখন মঞ্চে তশরিফ আইন্যি, প্রত্যেকবার দোয়া গরিবন, আঁই অনরাত্তুন বিদায় লই, আজিয়ার মাহফিল আল্লায় কবুল গরক, বড় গরি হঅ না আমিন। হুজুর তানার যারা অতিথিবৃন্দ আইস্যি, বেগ্গুনর হায়াতর মধ্যে অফুরন্ত বরকত দান গরক, হুজুরর এলমে আমলে হায়াতে। অনরা কিছুদিন আগে দেইক্কন বা হুজুর, গাড়ি অ্যাক্সিডেন্ট, গাড়ি পর্যন্ত ভাঙের অস্তিত্ব নাই, কিন্তু আল্লায় হুজুররে হেফাজত গইজ্যে। আর অউলিয়া অলর নেগাহে করম হুজুরর উপর আছে না নাকি নাই বা? আছে। আল্লায় হুজুররে সুস্থ রাখক, সহি সালামতে রাখক, আল্লায় এলমত আমলত হায়াতর মধ্যে অফুরন্ত বরকত দান গরক, বড় গরি হঅ না আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.